నమస్తే అండి, వెల్కమ్ టు ప్రవీణ్ టెక్ టిప్స్. ఇవాళ వీడియో వచ్చేసారు కదా, బడ్జెట్ ఆఫీస్ పీసీ బిల్డ్ చేస్తున్నాం. తక్కువలో ఒక మంచి పీసీ బిల్డ్. అండ్ చిన్న రిక్వెస్ట్ ఏంటంటే ఛానల్ సబ్స్క్రైబ్ చేసుకుని ద వెల్కమ్ పేజ్ లేటెస్ట్ టెక్ అప్డేట్స్ కోసం అనమాట. సో ఫస్ట్ ఒక ఇన్ఫర్మేషన్ యాడ్ చేయాల్సింది ఏంటంటే, ఈ రిక్వెస్ట్ ఏదైతే ఉందో రిక్వెస్ట్ చేసింది చిన్నపరెడ్డి అజయ్ నుంచి అన్నమాట. సండే లైవ్ స్ట్రీమ్లో రిక్వెస్ట్ చేసిండే, అన్న బడ్జెట్ ఆఫీస్ బిల్డ్ చేయి మా డాడీ కోసం అనేసి అతను. సో అతని కోసం ఈ బిల్డ్ చేస్తున్నమాట. సో ఇది బడ్జెట్ ఉన్న వాళ్ళకి అనమాట. సో మీరు ఫ్యూచర్లో కూడా దీన్ని అప్గ్రేడ్ అయితే చేసుకోవచ్చు. పర్టికులర్గా ఇదే ప్రాసెసర్ ఎందుకు తీసుకున్నా అని మీకు వీడియో ఎండ్లో చెప్తాను. సో ఫస్ట్ ప్రాసెసర్ యొక్క ప్రైజెస్ కూడా మాత్రం 6210 రూపీస్ ఉంది ఎండి కంప్యూటర్స్లో. ఇది ఆన్లైన్లో అయితే దొరకలేదు బై, ఆఫ్లైన్లోనే దొరకాల్సి వస్తుంది. ఆఫ్లైన్లో బాగానే తక్కువకు వస్తుంది. ఐ థింక్ 5800 6000 మధ్యలో ప్రైస్ వస్తుంది అన్నమాట. స్టిల్ మంచి ప్రాసెసరే. అఫీషియల్ వెబ్సైట్లో ఏముందంటే, ఇది 2020 రిలీజ్ అయింది. 14 నానోమీటర్ ఆర్కిటెక్చర్ మీద తయారు చేసారు అన్నమాట. ఇది 2 కోర్ 4 థ్రెడ్స్ వస్తుంది. 4 GHz బేస్ ఫ్రీక్వెన్సీ వస్తుంది అన్నమాట. 58 వాట్స్ పవర్ కన్జంప్షన్తో పాటు వస్తుంది. DDR4 266 ర్యామ్ సపోర్ట్ ఉంది. డ్యూయల్ ఛానల్ సపోర్ట్ ఉంది. ఇది ఇంటిగ్రేటెడ్ గ్రాఫిక్స్ వస్తుంది. ఇంటెల్ UHD గ్రాఫిక్స్ 610 వస్తుంది. DirectX 12 సపోర్ట్ ఉంది. OpenGL 4.5 సపోర్ట్ కూడా ఉంది. సో బేసిక్గా మీరు చిన్న వర్క్స్ అయితే చేసుకోవచ్చు, ఫోటోషాప్ చేసుకోవచ్చు అన్నమాట. వీడియో ఎడిటింగ్ అయితే నేను అంత రికమెండ్ చేయను, కానీ ఫోటోషాప్ అయితే చేసుకోవచ్చు చిన్నవి. అండ్ ఆఫీస్ వర్క్కి ఇది సరిపోతుంది అనేసి అయితే నా అడ్వైజ్ అన్నమాట. ఇంకా 4 GHz ఫ్రీక్వెన్సీ ఉంది కాబట్టి దీంట్లో బేసే 4 ఉంది. టర్బో బూస్ట్ కానీ మ్యాక్స్ కానీ అదేం లేదన్నమాట. 4 థ్రెడ్స్ వస్తున్నాయి కాబట్టి ఈజీగా కొన్ని వర్క్స్ అయితే నడిచిపోతాయి. నెక్స్ట్ చూసుకుంటే మదర్ బోర్డ్ అన్నమాట. సో మదర్ బోర్డ్ చూసుకుంటే GB H14 మదర్ బోర్డ్ యూజ్ చేస్తున్నాం. ఇక్కడ మదర్ బోర్డ్ చూసుకోవచ్చు. ఇక్కడ మదర్ బోర్డ్ చూసుకుంటే 2 ర్యామ్ స్లాట్లు వస్తున్నాయి. అండ్ ఇక్కడ మీకు M.2 స్లాట్ వస్తుంది. దాని కిందనే గ్రాఫిక్ కార్డ్ వస్తుంది. దాని కింద 2 పీసీ స్లాట్స్ వస్తున్నాయి అన్నమాట. మీరు ల్యాన్ కార్డు, USB కార్డ్స్, లేకపోతే వీడియో క్యాప్చర్ కార్డ్స్ అవన్నీ కూడా పెట్టుకోవచ్చు అన్నమాట మదర్ బోర్డ్కి. అండ్ ఫ్యూచర్ ప్రూఫ్ కూడా ఉంది అన్నమాట మదర్ బోర్డ్. నెక్స్ట్ చూసుకుంటే బ్యాక్ సైడ్లో చూసుకుంటే 2 USB 2.0 పోర్ట్స్ ఉన్నాయి. పైన PS2 కనెక్టర్ ఉంది. రెండింటికి పనిచేస్తే కీబోర్డ్ మౌస్కి VGA పోర్ట్ ఉంది, HDMI పోర్ట్ ఉంది. అండ్ USB 2.0 పోర్ట్స్ 2 ఉన్నాయి. మళ్ళీ ఇంకో సైడ్కి వచ్చేసరికి USB 2.0 పోర్ట్స్ 2 వస్తున్నాయి. ఈథర్నెట్ పోర్ట్ వస్తుంది. అండ్ ఆడియో జాక్స్ కూడా వస్తున్నాయి. బడ్జెట్ మదర్ బోర్డ్ బై, ఇక్కడ ఏం అంత హై ఏం లేదు, బేసిక్ మదర్ బోర్డ్ అన్నమాట. ఈజీగా నడిచిపోతుంది. నెక్స్ట్ ర్యామ్. సో ర్యామ్ చూసుకుంటే క్రూషియల్ నుంచి 8 GB ర్యామ్ తీసుకున్న 2666 అనమాట. 8 GB ర్యామ్. మీరు ఇంకా తక్కువ కావాలంటే ఇట్లా 4 GB ర్యామ్ కావాలంటే ఇట్లా 4 GB ర్యామ్ కూడా తీసుకోవచ్చు. 4 GB ర్యామ్ అయితే మీకు ఇంకా తక్కువగా వస్తుంది. ఐ థింక్ 1600 1700 మధ్యలో వస్తుంది. అక్కడ కొంచెం రేట్ అయితే ఇంక్రీజ్ అయినాయి ర్యామ్ కార్డ్ కూడా. సో దానికంటే బెటర్ 8 GB ర్యామ్ తీసుకోండి, సరిపోతుంది. నెక్స్ట్ స్టోరేజ్ అనమాట. సో స్టోరేజ్ చూసుకుంటే నేను డైరెక్ట్ M.2కి వచ్చిన, ఎందుకంటే ఆఫీస్ వర్క్ కాబట్టి కొంచెం స్పీడ్గా ఉండాలి కాబట్టి 240 GBది M.2 అయితే నేను ఇక్కడ రికమెండ్ చేస్తున్నా అన్నమాట. సో మన మదర్ బోర్డ్ ఏదైతే ఉందో ఇక్కడ పెట్టుకోవచ్చు, ఈజీగానే పెట్టుకోవచ్చు. M.2 గ్రాఫిక్ కార్డ్ పైన ఉంది కదా, సో ఇక్కడ పెట్టుకోవచ్చు అన్నమాట. మీకు ఏం ఇష్యూ కూడా రాదు గ్రాఫిక్ అది స్టోరేజ్ కాడ. సో ఆఫీస్ వర్క్ కాబట్టి ఎక్కువ ఫైల్స్ మ్యాక్సిమం ఫైల్స్ ఉంటాయి. మూవీ కానీ గేమ్ ఫైల్స్ కానీ అవి యూజ్ చేయరు కాబట్టి 1 MB 2 MB 4 MB ఫైల్సే ఉంటాయి. సో ఆ ఫైల్స్కే మస్తు అయిపోతుంది అనేసి అయితే నా అడ్వైస్. నెక్స్ట్ వచ్చేసరికి అయితే అన్నింటినీ కలిపి ఎక్కడ పెడతావు, క్యాబినెట్ గురించి అండ్ పవర్ సప్లై గురించి. సో ఇక్కడికి వచ్చేసరికి అంత హెవీ యూసేజ్ కాబట్టి బేసిక్ ఫింగర్స్ క్యాబినెట్ విత్ SMPS తీసుకుంటామే. బేసిక్ SMPS సరిపోతుంది డే టు డే టాస్క్లకైనా సరే. మీరు i3 i5 పెద్ద వాటికి వెళ్ళినప్పుడు అప్పుడు మీకు అవసరం అవుతుంది కూలర్ మాస్టర్ కానీ, లేకపోతే పెద్ద అవి అవసరం అయితే. నార్మల్గా అయితే బేసిక్గా క్యాబినెట్తో పాటు వచ్చే SMPS మీకు మస్తు అయిపోతుంది. క్యాబినెట్ కూడా చూసుకుంటే సింపుల్గా ఉంది. పవర్ బటన్, రీస్టార్ట్, USB 2.0 ఒకటి వస్తుంది, USB 3.0 పోర్ట్ ఒకటి వస్తుంది, ఆడియో పోర్ట్ అండ్ మైక్ పోర్ట్ 2 వస్తున్నాయి. కింద కొంచెం గ్రిల్ వచ్చింది అన్నమాట వెంటిలేషన్కి. పైన కూడా కొంచెం వెంటిలేషన్ లాంటి టెక్స్చర్ అయితే ఇచ్చారు. సైడ్లో చూసుకుంటే మీరు 120mm ఫ్యాన్ ఏదైతే ఉందో 500 రూపీస్ది అది పెట్టుకోవచ్చు అన్నమాట. సో దాని గురించి నేను అన్బాక్సింగ్ చేసిన, అది కూడా చెక్ చేసుకోవచ్చు గైస్. అండ్ పర్వాలేదు, డీసెంట్గానే ఉంది గైస్. అండ్ ఇప్పుడు మనం ఏం చేద్దామంటే డైరెక్ట్ గూగుల్ అని మీ కళ్ళ ముంగటనే క్యాలిక్యులేషన్ చేసి చూపిస్తాను. CALC అని టైప్ చేయండి, గూగుల్ క్యాలిక్యులేటర్ వచ్చేస్తుంది. అండ్ ఇక్కడ ప్రాసెసర్ చూసుకుంటే 6210 ఉంది, ప్లస్ మదర్ బోర్డ్ 6490,
ప్లస్ ర్యామ్ 2386 ప్లస్ స్టోరేజ్ వచ్చేసి 2426 ఉంది. ఓకేనా. తర్వాత క్యాబినెట్ అనమాట 2790. ఓకేనా. సో ప్రాసెసర్, మదర్ బోర్డ్, ర్యామ్, స్టోరేజ్, క్యాబినెట్ విత్ ఎస్ఎంపిఎస్. సో 5 ఐటమ్స్ అయిపోయినాయి. చూద్దాం ఎంత బడ్జెట్ పడుతుంది. సో గైస్ ఎగ్జాక్ట్గా చూసుకుంటే 20,302 రూపీస్ పడుతుంది. సో 20,000కి మీకు ఒక బడ్జెట్ పీసీ బిల్ వచ్చేస్తుంది, ఆఫీస్ పీసీ బిల్ అనమాట. సో ఇప్పుడు గైస్ నేను ఇక్కడ మీకు అడ్వైజెస్ ఇస్తాను. సో ఇది ఎవరైతే పర్టికులర్గా అప్గ్రేడేషన్ చేసుకోవాలనుకున్న వాళ్ళకి ఇక్కడ మీరు యూజ్ చేసేది 10th జనరేషన్ H14 మదర్ బోర్డ్ యూజ్ చేస్తారు కాబట్టి మీకు ఇక్కడ 10th జనరేషన్ డైరెక్ట్ యూజ్ చేసుకోవచ్చు. ప్రస్తుతం అట్ ప్రజెంట్ స్టాక్ ఇబ్బంది ఉంది, ప్రైజెస్ ఇబ్బంది ఉంది కాబట్టి మీరు Pentium G6400 తీసుకుంటారు. ఫ్యూచర్లో మీరు ఏదైనా పర్చేస్ చేసుకోవాలి అనుకుంటే ఇట్లా మీరు ఇక్కడ i3 10th జనరేషన్ యూజ్ చేసుకోవచ్చు, లేకపోతే i5 10th జనరేషన్ చూసుకోవచ్చు. పర్వాలేదు, బాగానే నడుస్తాయి. అండ్ ర్యామ్ అయితే సేమ్ ఉంటుంది, ర్యామ్ కూడా అయితే ఏ ప్రాబ్లం ఉండదు. సో మెయిన్ చేంజ్ చేసుకోవాల్సింది మీరు ప్రాసెసర్ ఒకటి ఫ్యూచర్లో చేంజ్ చేసుకోరు అనుకోండి, బడ్జెట్ వచ్చినాక. తర్వాత ఒక గ్రాఫిక్ కార్డ్ తీసేసుకోరు అనుకోండి, ఈ మదర్ బోర్డ్ అవుతుందో మదర్ బోర్డ్లో గ్రాఫిక్ కార్డ్ స్లాట్ కూడా ఉంది. అండ్ ఆల్రెడీ మదర్ బోర్డ్ ఫ్యూచర్ ప్రూఫ్ ఉంది, M.2 అంతా పెట్టేసినాము. మెయిన్ చేంజ్ చేయాల్సింది ఏంటంటే పైసలు వచ్చినాక ప్రాసెసర్ ఒకటి చేంజ్ చేసి గ్రాఫిక్ కార్డ్ ఒకటి పెట్టుకుంటే మీకు సరిపోతుంది అనమాట. సో ఇది నా అడ్వైజ్ అనమాట. సో 20,000 పీసీ బిల్ ఎవరైనా చేసేటోళ్ళు ఉన్నా, లేకపోతే ఆఫీస్ పీసీ బిల్ చేసేటోళ్ళు ఉన్నా 20,000కి వచ్చేస్తుంది. ఇవి ఆన్లైన్ ప్రైజెస్ అనమాట గైస్. సో ఆన్లైన్ ప్రైజెస్ ఎంత ఉన్నాయి, ఆఫ్లైన్లో మీకు ఐ థింక్ 18,000 17,500 లోపల కూడా వచ్చే ఛాన్సెస్ ఉన్నాయి. సో మీరేమనుకుంటే ఈ పీసీ బిల్ గురించి కింద కామెంట్ చేయండి. అండ్ ఈ పీసీ బిల్ మంచిగా యూస్ఫుల్ అయింది, ఇన్ఫర్మేషన్ మంచిగా డీటెయిల్గా చెప్పినామని అంటే ప్లీజ్ వీడియో లైక్ అండ్ షేర్ చేయండి, ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. బెల్ ఐకాన్ ప్రెస్ చేయండి లేటెస్ట్ టెక్ అప్డేట్స్ కోసం అనమాట. సో ఈ వీడియోకి అయితే ఇక్కడ దాకా చూసినా థ్యాంక్స్. నెక్స్ట్ కలుసుకుందాం. అప్పటిదాకా అందరూ కూడా సేఫ్గా ఉండండి.